హాయ్ అండి, వెల్కమ్ టు ఎస్ఎస్ శారీ స్టూడియో. ఈరోజు సాఫ్ట్ సిల్క్ శారీతో వచ్చానండి. రెడ్ కలర్ శారీ, గ్రీన్ బ్లౌజ్ అండి. చాలా బాగుంది శారీ. ఒకసారి చూపిస్తాను చూడండి. శారీ మొత్తం చెక్స్ వచ్చిందండి. మధ్యలో ఫ్లవర్స్ వచ్చాయి. బార్డర్ వచ్చేసి ఈ విధంగా ఉంది. ఇది బార్డర్, మధ్యలో చెక్స్, చిన్న చిన్న ఫ్లవర్స్ వచ్చాయి. పళ్ళు చూపిస్తాను. పళ్ళు కూడా చాలా బాగుందండి. లైన్స్ వచ్చి చాలా లుక్, చాలా అంటే చాలా బాగుందండి. ఇది వచ్చేసి పళ్ళు. శారీ బ్లౌజ్ చూపిస్తానండి. గ్రీన్ కలర్లో ఉంది బ్లౌజ్. ఇది బ్లౌజ్ పైన చిన్న బుట్ట వచ్చి చమ్కీ వచ్చిందండి. శారీ వచ్చేసి ఈ విధంగా ఉంది. 749 ఫ్రీ షిప్పింగ్ అండి. మీకు కావాలనుకుంటే స్క్రీన్ షాట్ తీసి వాట్సాప్కి సెండ్ చేయండి. కొరియర్ ద్వారా పంపిస్తాము. 749 ఫ్రీ షిప్పింగ్ అండి. మా ఛానల్ చూస్తున్న వాళ్ళందరూ సబ్స్క్రైబ్ చేసుకొని మమ్మల్ని ఇంకా ముందుకు నడిపిస్తారని ఆశిస్తూ థ్యాంక్ యూ.